সোনা পাখি গো, আমার লক্ষ্মী পাখি গো, আমি দেশে দেশে ঘুরি আমার ময়নার লাগি গো, আমার প্রেমর সাগর গো, আল্লাদর টুকরা গো, আমি মন দিমু দিল দিমু তুমি কথা রাখলে গো। Thank you. তোমার মাত হুনিয়া আমি মুস্কি মুস্কি হাসি। এটা আমার সোনা পাখি 2, এটা রিলিজ দেবো। তোমার লম্বা মাতখান তো লম্বুগিনি গাড়ি লো, এত হস্তায় নি পাইলাইতায় আমার মন। সোনা পাখি গো, আমার লক্ষ্মী পাখি গো, আমি দেশে দেশে ঘুরি আমার ময়নার লাগি গো, আমার প্রেমর সাগর গো, আল্লাদর টুকরা গো, আমি মন দিমু দিল দিমু তুমি কথা রাখলে গো। Thank you. বিশ্ব রেকর্ড করা সিলেটি গান এক বছরের মাথায় 100 মিলিয়ন ক্রস করলো, সেই গানের শিল্পী নাদিম ওয়াহিদ সিলেটে এসেছেন। আমরা ওনার কাছে যাচ্ছি, আপনারা আমাদের সাথেই থাকুন। আসসালামু আলাইকুম। হ্যালো সিলেট। আমি একজন সিলেটি। Thank you আপনারার ইনো আওয়ার লাগি। অসংখ্য অসংখ্য ধন্যবাদ। আর আসলে এটা অনেক বড় একটা ফিলিংস। আমরা চেষ্টা করছি আমরার সিলেটি গানটারে বিশ্বর দরবারো তুলিয়া ধরার লাগি। আশা করলাম আমি সাকসেস অইছি। আর 101 মিলিয়ন, আজকু 1 মিলিয়ন আরো ডান অইছে, তো 101 মিলিয়ন অইছে। সো বেসিক্যালি আমরা এটা big opportunity for us. আর সিলেটবাসীরে অসংখ্য ধন্যবাদ যে গানটা পয়লা ভাইরাল অইছে সিলেট। Thank you. আমার সবকটা গানই সিলেটি গানের আঙ্গিকে করা। আমি চেষ্টা করি আমাদের সিলেটের প্রত্যন্ত অঞ্চলের গানগুলাকে ফুটিয়ে তোলার জন্য, কেননা সিলেট গানের শহর, সিলেট প্রাণের শহর সিলেট। এই সিলেটকে নিয়ে অনেক কিছু সামনে করার ইচ্ছা আছে আর কি। যেহেতু সোনা পাখি 1 অনেক অনেক ভাইরাল হয়েছে বাংলাদেশে, তো বাংলাদেশে আসা আমরা, এসআর 101-এর রিসেন্টলি একটা ট্র্যাক রিলিজ হবে, এরপরেই আমরা সোনা পাখিটা রিলিজ দিব বাংলাদেশে। আজকে সোনারগাঁ।